الحمد لله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. 101ގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ މައުޟޫޢަކީ ރައްކާތެރިވުން. އާދެ، މި ދުވަސްކޮޅަކީ އަޅުގަނޑުމެން ވަރަށް ގިނަ ރައްކާތެރިކަމުގެ ގޮތުން ވަރަށް ގިނަ ކަންތައް ކުރަމުންދާ ދުވަސްކޮޅެއް. އެހެންވީމަ މި މައުޟޫޢަކީ ވަރަށް މުނާސަބު، ވަރަށް ރަނގަޅު މައުޟޫޢަކަށް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އަދި މިރޭގެ މައުޟޫޢަށް އިންސާފު ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މިންނެވީ އައްޝައިޚް ޢަބްދުއްސަލާމް ދާވޫދު. އައްސަލާމު ޢަލައިކުމް. ޝޭޚް، ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، މި ދުވަސްކޮޅާ ވަރަށް ގުޅޭ މައުޟޫޢެއް މައުޟޫޢަކީ ރައްކާތެރިވުން، ރައްކާތެރިކަން. މި ބަލިމަޑުކަމުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ރައްކާތެރިކަމަށް މި ބަލައިގެން މި އުޅެނީ. އެހެން ނޫންތޯ؟ އެންމެ ފުރަތަމަ މައުޟޫޢަށް ވަނުމުގެ ކުރިން ހަމަ އަޅުގަނޑު ހިތަށް އަރަނީ ސުވާލު ކޮށްލާނަމޭ، ރައްކާތެރިވުމަކީ ނުވަތަ ރައްކާތެރިކަމަކީ ކޮބައިތޯ؟ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على من بعثه الله رحمة للعالمين، وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. އީސަ އިނގޭތޯ އަޅުގަނޑު ހަމަ މި ރައްކާތެރިކަމަކީ ކޮބާހޭ ސުވާލު ކުރެއްވީމަ، މިހާރު ދެން 2 އަހަރެއްހާ ދުވަސް ވެއްޖެ ރައްކާތެރިކަމުގެ ވާހަކަ ވަރަށް އަޑުހަރުކޮށް އަބަދު ދިޔަ ކޮންމެ ދިމާޔަކުން. ޓީވީއެއް ހުޅުވާލިޔަސް، މި ސޯޝަލް މީޑިއާ ބަލާލިޔަސް، މިސްކިތަށް އެރިޔަސް، އަބަދުވެސް މި އިވެނީ ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކެއްގެ ވާހަކަ. އެހެންވީމަ ރައްކާތެރިކަން ކޮންމެސް ވަރަކަށް އިޙްސާސް އެބަ ކުރެވޭ. އެހެންނަމަވެސް، ހަގީގަތުގަ އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ، އަޅުގަނޑުމެންގެ މި ދުނިޔެވީ ޙަޔާތުގަ ހަމަ ކޮންމެ މީހަކުވެސް މި ހޭދަކުރާ ވަގުތުކޮޅު، އަޅުގަނޑު ދަންނަވާނެ ހަމަ ވަގުތުކޮޅެއް އިނގޭތޯ؟ މި ވަގުތުކޮޅު އެބަ ވާން ޖެހޭ ރައްކާތެރި ވަގުތުކޮޅެއް ގޮތުގަ. ކޮންމެ މީހަކުވެސް އުއްމީދު ކުރަނީ އެކަމަށް. އެހެންވީމަ، އިންސާނާއަށް ލިބޭ އެންމެ ބޮޑު ނިޢުމަތަކީ، އޭނާ އެދުވަހެއްގެ ބަނޑުފުރާނެ މުއްތި ކުރެވުމަށްފަހުގަ އޭނައަށް އަމާންކަމާ ރައްކާތެރިކަން ލިބުން. އެއީ، އޭނަގެ ބޭރުން ނުފޫޒު ފޯރުވާ ފަރާތެއްގެ، މިސާލަކަށް އަނިޔާވެރި ފަރާތެއްގެ ނުފޫޒުން ކަމަށްވިޔަސް ނުވަތަ ތިމާގެ ޞިއްޙީ ޙާލަތުން އަރައިގަނެވިގެން ހުރުމުގެ ސަބަބުން ލިބިގެންދާ އަމާންކަމާ ރައްކާތެރިކަން ކަމުގައިވިޔަސް އެ ރައްކާތެރިކަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ދެ ބާވަތެއްގެ ރައްކާތެރިކަން އަސްލުގަ. އަޅުގަނޑުމެން އީމާންކަމުގެ އަހުލުވެރިން ވިސްނަން ޖެހޭ. ފުރަތަމަ ކަމެއް ގޮތުގަ ބަލަމާ ހިނގާ އަޅުގަނޑުމެން މިތިބީ ދުނިޔެވީ ޙަޔާތުގަ ކަމަށް ވާތީވެ، މާއްދީ މި ޙަޔާތުގަ އަޅުގަނޑުމެން އެބަޖެހޭ ރައްކާތެރިކަމުގެ ކަންތައްތަކެއް ގެންގުޅެން. އެއީ އަޅުގަނޑުމެންނަށް ފެންނަ ކަމެއް، ޠަބީޢީ ގޮތުން ހިނގާ ކަންކަމުން އަޅުގަނޑުމެންނަށް ޖެހީމަ ތަދުވެ، ތޫނު އެއްޗަކުން އެޅީމަ ކެނޑި، ލޭ އައިސް، ޒަޚަމްވެ، މިހިރީ ހިނގާ ކަންކަން. އެހެންވީމަ، އެކަންކަމުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމަކީ ރައްކާތެރިކަމުގެ ގޮތުން އަޅުގަނޑުމެން އަޅާ ފިޔަވަޅެއް މާއްދީ ގޮތުން. އެއާ އެކުގަ އަޅުގަނޑުމެން މުސްލިމުން ކަމަށް ވާތީ މަޢުނަވީ ގޮތުން އެބަ ރައްކާތެރިކަން ހޯދަންޖެހޭ. އެންމެ ބޮޑު ރައްކާތެރިކަމަކީ އަޅުގަނޑުމެން އަސްލުގަ ނަރަކައިގެ އަލިފާނުން ރައްކާތެރިވާ ރައްކާތެރިވުން. އެކަމަކު، އެ ރައްކާތެރިވުމާ ހަމަޔަށް ދިއުމުގެ ކުރީގަ އަޅުގަނޑުމެންނަށް އެބަ ބޭނުންވޭ ދުނިޔެވީ ޙަޔާތުގަ ރައްކާތެރިކަމެއް. އެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް މި އަޑުއިވެނީ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ކިތަންމެ ވަރަށް ވަސީލަތްތަކުގަ ހިފިޔަސް، ސަބަބުތަކުގަ ހިފިޔަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތައުފީޤާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މިންނަތާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރައްކާތެރިކަމާ ނުލައިން އަޅުގަނޑުމެންނަކަށް ރައްކާތެރިކަމެއް ނުހޯދޭނެ. އެއީ ބަލިމަޑުކަމަކުން ކަމުގައިވިޔަސް، އަދި އެހެން ދިމާވާ ތަފާތު އެހެން ކަހަލަ މުޞީބާތްތަކާ، އަތްމަތި ދަތިވުމާ، މި ދިރިއުޅުން ބަނަވެ، ބިކަވެގެން ދިޔުމާ، މި ހުރިހާ ކަމަކުން ވެސް އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ލިބިގެންދާނީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތު. އެހެންވީމަ، އަޅުގަނޑުމެން މުއުމިން އަޅާ ރައްކާތެރިކަން ހޯދަން އެބަ ޖެހޭ ދެގޮތަކުން. އެއްގޮތަކީ ސަބަބުތަކުގަ ހިފުން. އެއާ އެކުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ވަކިން ޚާލިޞްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން ރައްކާތެރިކަން އެދެން. އެހެންވެގެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާއަށް ޙަދީޘް ކުރަން، އެކަލޭގެފާނު ވިދާޅުވި ތިމަން ކަލޭގެފާނު އިންނެވި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގައި. އެއްގޮތަކީ ސަވާރީގަ، އަނެއްގޮތަކީ ހިންގަވާފަ ވިޔަސް. އޭ ކޮއިފުޅާ، ތިމަން ކަލޭގެފާނު އުނގަންނަވާ ދެއްވާ ހުށީމޭ ކަލިމަތަކެއް. އެއަށްފަހު ޙަދީޘް ކުރަން، احفظ الله يحفظك. ތިބާ ﷲ އަށް ރައްކާތެރިވާށޭ، އޭރުން ﷲ ތިބާ ރައްކާތެރި ކުރައްވާނެ. މީ އަސްލު ރައްކާތެރިކަމަކީ. احفظ الله تجده تجاهك. ތިބާ ﷲ އަށް ރައްކާތެރިވާށޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންކަން ފުރިހަމައިން އަދާކުރުމާއެކު، ނަހީ ކުރެއްވި ކަންކަމުން ދުރުހެލިވެ، ﷲ ގެ ޙައްޤުތަކަށް ތިބާ ރައްކާތެރިވާށޭ. އޭރުން ތިބާ ތިބާގެ ކުރިމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފެންނާނެތޭ. އެބަހީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މަދަދު ތިބާއަށް ކޮންމެ ވަގުތެއްގަ ލިބިގެންދާނެ. ދެން ޙަދީޘް ކުރައްވަނީ، ތިބާ ވާތްގަން އެދޭ ކަމަށް ވާނަމަ، فإذا استعنت فاستعن بالله. ތިބާ ރައްކާތެރިކަމަށް އެދޭ ކަމަށް ވަންޏާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދޭށޭ. އެހެންވީމަ، މި އަސްލު ހަގީގީ މާނާގަ ރައްކާތެރިކަމަކީ، އަޅުގަނޑުމެން މުއުމިނުން ގޮތުގަ މަރުވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަޙްމަތުގެ ގޮވައްޗަށް ވަދެވުން. އެކަން ޙާޞިލު ކުރެވޭނެ މަގު އަޅުގަނޑުމެން ތަނަވަސް ކުރަން ވެގެން ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެން މި ސަބަބުތަކުގަ މި ހިފަނީ. އެހެން ނޫން ކަމަށް ވާ ނަމަ، ސަބަބުތަކުގެ ސަބަބުން ހިފުމެއް ނެތް އަސްލުގަ. އެކަމަކު، އިސްލާމް ދީނަކީ މާއްދީ، ދުނިޔަވީ ކަންކަމުގެ މައްޗަށްވެސް ރިޢާޔަތްކޮށް، ސަބަބަކީ އިންސާނީ ޠަބީޢަތަށް ބަލާ މާއްދީ ދުނިޔެއެއްކަމަށް ވާތީ، އެއާއެކު އަޅުގަނޑުމެންގެ މަޢުނަވިއްޔާތު ނުވަތަ ރޫޙާނިއްޔާތު އިތުރު ކުރުމުގެ މައްޗަށް އޮންނަ ދީނެއް. އެހެންވީމަ، މިއިން އެއްވެސް ފަރާތަކަށް އަޅުގަނޑުމެން އިހުމާލުވެގެން ނުވާނެ. ޝޭޚް، ހަމަ އަނެއް ޝޭޚްގެ ވާހަކަކޮޅުން ހަމަ ދޭހަވެއްޖެ އިނގޭތޯ މި ރައްކާތެރިކަމަކީ ކަމަކުން މަނާވެގަތުމެއް، ކަމަކުން ދިފާޢުވުމެއް އިނގޭތޯ އެ މާނައިގަ އެބަ އާދޭ. ދެން އަޅުގަނޑު ހިތަށް އަރަނީ މިހާރު މި ދުވަސްވަރު މިއޮތީ ވަރަށް ބޮޑު ބަލިމަޑުކަމެއްގެ ވާހަކަ މި ދެކެވެނީ ދެއްތޯ، ކޮރޯނާގެ ވާހަކަ. ދެން އޭގެން ރައްކާތެރިވުމަށްޓަކާ އަޅުގަނޑުމެން ވަރަށް ގިނަ ކަންތައްތައް އަދި ވަރަށް ގިނަ ތަކްލީފްތައް ވެސް އެބަ އުފުލޭ. އެހެންނޫންތޯ؟ މާސްކު އެޅުން، އަބަދު އަތްދޮވުން، މި ޑިސްޓެންސް ބެހެއްޓުން، އެކަކު އަނެކަކަށް ދުރުމިނެއް ބެހެއްޓުން، މިހެން ގޮސް ވަރަށް ގިނަ ކަންކަން އެބަ ކުރަން. ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އިނގޭތޯ މި ޝޭޚް ތި ވިދާޅުވިހެން، ދުނިޔަވީ ގޮތުން މި ހުންނަ މާއްދީ ކަންކަމުގަ ވަރަށް ބޮޑަށް ހަމަ މިކަމުގަ އަނެއް ސަމާލުކަން ދީ ހިފާ މަންޒަރު. އެނޫން ކަންކަން އެބަހުރިތޯ މި ބަލިމަޑުކަން ކަހަލަ ކަންކަމުން ދިފާޢުވުން ނޫނީ އެހެން ކަހަލަ ގެއްލުންތަކުން ދިފާޢުވުމަށްޓަކާ އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ދެއްވާފަވާ؟ ޝައްކެއް ވެސް ނެތް އިނގޭތޯ މި ހަގީގަތުގަ ވަރަށް ރަނގަޅު ވާހަކައެއް އީސަ ތި ފާހަގަކުރެއްވީ. އަޅުގަނޑުމެންނަށް މިއަދު އަސްލު މިހާރު މި ޞިއްޙީ ދާއިރާތަކުން ނޫނީ ކަމާބެހޭ ފަރާތްތަކުން ޚާއްޞަކޮށް މިސާލަކަށް ދުނިޔޭގެ ޞިއްޙީ ޖަމިއްޔާއިން އަންގާ ކަންކަމަށް އަޅުގަނޑުމެން ފަރުވާތެރިވެ އެކަންކަން ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އެ މަސައްކަތް ކުރެވޭ. ހަގީގަތުގަ އާންމު އުސޫލަކުން ދަންނަވަންޏާ އަޅުގަނޑުމެންގެ މުޅި ދިރިއުޅުމުގަ ރައްކާތެރިކަން ހިފަން ޖެހޭ. އިސްލާމް ދީނަކީ ރައްކާތެރިކަމާ އިދިކޮޅު ދީނެއް ނޫން. އިސްލާމް ދީން ބާރު އަޅަނީ ރައްކާތެރިވުމުގެ މައްޗަށް. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ތިބާ މި މިސާލަކަށް ޖުޒާމް ބަލިން ސަލާމަތްވުމަށްޓަކާ ނުވަތަ އެ ބައްޔާ ދުރަށް ދާށޭ، ތިބާ ސިންގާ އެއްކިބައިން ސަލާމަތްވާން ދާ ފަދައިން. އެ ބާރުމިނުގަ ނުވަތަ އެ މިންގަނޑުގަ. އެހެންވީމަ، ގާތްގަނޑަކަށް އަރާ ބައްޔެއް ފެތުރެމުންދާ ބައްޔަކުން ސަލާމަތްވުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަން ޖެހޭނެ. އެކަމަކު، މި މަސައްކަތް ކިތަންމެ ވަރަށް ކުރިކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ހަގީގީ މާނާގަ ރައްކާތެރިކަން ލިބިގެން ދާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުން އަޅުގަނޑުމެންނަށް ލިބޭ ރައްކާތެރިކަމަކުން. އެހެންވީމަ، ވަރަށް ރަނގަޅު ވަގުތެއް މީ އަޅުގަނޑުމެން ވިސްނާލަން އަޅުގަނޑުމެންނަށް ކިހާ ވަރަކަށްތޯ ދުނިޔަވީ ކަންކަމަށް ބަރޯސާ ވެވިފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އަންނަ މަޢުނަވީ ރައްކާތެރިކަމުން އަޅުގަނޑުމެންނަށް ލިބޭ މާއްދީ ރައްކާތެރިކަން ހޯދަން މަސައްކަތް ކުރެވެނީ ކިހާ ވަރަކަށްތޯ ވިސްނާލަން މުހިއްމު. އިނގޭތޯ، ބައެއް ބޭފުޅުންނަށް ހީވެލައްވާފަ ވެދާނެ މިސާލަކަށް، ދީނީ ގޮތުން އަޅުގަނޑުމެން ވިސްނާ ވިސްނުންތަކުގަ ރައްކާތެރިކަމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަންކަން އެއީ ވަރަށް ބައިވަރު، ވަރަށް އުނދަގޫ، ވަރަށް ބޮޑެތި ކަންކަމެއް. ހަގީގަތުގަ އެހެންނެއް ނޫން އެކަން އޮންނަނީ. ވަރަށް ކުދިކުދި، ވަރަށް ކުރުކުރު ޢިބާރާތްތަކުން، ވަރަށް ކުދިކުދި ސޫރަތްތަކުން، ވަރަށް ފަސޭހަ ކިޔެވުންތަކުން އަޅުގަނޑުމެންނަށް ހިފެހެއްޓެން ރައްކާތެރިކަން އެބަހުރި. އެކަމަކު މީގަ ބޭނުންވާނެ އިނގޭތޯ ޔަޤީންކަން. މި ރައްކާތެރިކަން އަޅުގަނޑުމެންގެ މައްޗަށް އަންނާނެ ކަން މިގޮތަށް އަޅުގަނޑުމެން މަސައްކަތް ކުރީމަ. ބައްލަވާ ކިހާ ބުރައެއްތޯ ދެންމެގަ އީސަ ތި ފާހަގަކުރެއްވި ފަދައިން އުފުލަނީ އަޅުގަނޑުމެން. މިސާލަކަށް ފުރަތަމަ ކަމަކީ ހަމަ ވަރަށް އެންމެ އާންމު ކަންތަކަށް ބަލަމާ ހިނގާ މާސްކް. ކިހާ އުނދަގޫ ކަމެއްތޯ މީހަކު އަބަދު އޭނަ ބޭރުގަ އުޅޭ ހުރިހާ ވަގުތެއްގަ އަނގަމަތި އަދި ނޭފަތާއެކު ބަންދުކޮށްގެން އުޅެން. ވަރަށް ބޮޑު ތަކުލީފެއް. އަނެއްކޮޅުން ހަމަ ހަގީގަތަށް ބުނާ ކަމަށް ވަންޏާ، ޞިއްޙީ ގޮތުން ވެސް ކޮންމެސް ގެއްލުންތަކެއް ވެސް އޭނަ ލިބެމުން ދާނެ ނޭވާލުމުގެ ނިޒާމަށް. އަބަދު ބަންދުކޮށްގެން އުޅެން ވެއްޖެ. އެކަމަކުވެސް އެކަން އަޅުގަނޑުމެން ކުރަން ބާރު އަޅުމާއެކު އެކަން އެބަ ކުރަން މަޖުބޫރުވެ އަދި އެންމެން ކުރަން ވެގެން އުޅެނީ ކުރަނީ މި ޞިއްޙީ ގޮތުން އެކަން އޮތްގޮތްކަމަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނީ. އަޅުގަނޑުމެންނަށް އެބަހުއްޓޭ މުޅި ޙަޔާތަށް ބަލާއިރު އެއަށްވުރެ މާ ކުދިކުދި ކަންކަމުން މާ ލުއިކޮށް މާ ފަސޭހަކޮށް ރައްކާތެރިކަން އަޅުގަނޑުމެންނަށް ހޯދެން. މި ދެންނެވުނު ކަހަލަ ދީނީ މިންގަނޑަކުން ބަލާއިރުގަ މިސާލަކަށް ހެނދުނާ ހަވީރުގެ ޛިކުރުތަކާ މި ނަމާދުތަކުގެ ފަހުގަ މި ކިޔޭ ޛިކުރުތަކާ މި ޛިކުރުތަކުން މިސާލަކަށް. އެކަންކަމަށް އަޅުގަނޑުމެން ކިހާވަރަކަށްތޯ ފަރުވާތެރިވަނީ؟ ބައްލަވާ އިނގޭތޯ މި ހާދިސާއަށް ބަލާލަމާ ހިނގާ. މިސާލަކަށް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވޭ މީހަކު ހެނދުނާ ހަވީރު ތިން ފަހަރު، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މި ދުޢާ ހެނދުނު ތިން ފަހަރު، إذا أصبح ثلاث مرات، وإذا أمسى ثلاث مرات. ހެނދުނު ތިން ފަހަރު އަދި ހަވީރު ތިން ފަހަރު ކިޔާފި ކަމަށް ވާ ނަމަ، އޭނަޔަށް އެއްވެސް އެއްޗަކު، لا يضره بشيء، އެއްވެސް އެއްޗަކު، މިތަނުގަ ޝައިގެ މާނައަކީ އެއްވެސް އެއްޗެއް، ނަކިރާކޮށް އިން. އެހެން ކޮންމެ އެއްޗެއް ކަމަށް އަޅުގަނޑުމެން މާނަ ކުރިޔަސް، އެވަރެއް މީހެއްވިޔަސް، ވައިރަހެއް ކަމަށްވިޔަސް، އަދި އެނޫން އެހެން އެއްޗެއް ކަމަށްވިޔަސް، އެއްވެސް އެއްޗަކުން އޭނާ ގެއްލުމެއް ނުލިބޭނެ. އެހެންވެގެން އަޅުގަނޑު މި މިސާލު ގެންނަން ބޭނުންވާ ތަންކޮޅަކީ، ސަލަފްވެރި ބޭކަލުން ކުރެ ބޭކަލެއްގެ އަރިހުގަ ދެންނެވެނީ ތިބާގެ ގެ އެބަ އަނދައޭ. ތެދެއް ބަލާލިއިރު ހަމަ ގޭ ކައިރިން ދުން އަރަމުން ދަނީ. އެކަމަކު އެ ބޭކަލަކު މި ވިދާޅުވަނީ ތިމަންނަގެ ގެއެއް ނާންދާނެ. ކީއްވެގެން ގެ އަނދާތީ ނޫން އެ ދުން އެ އަރަނީ. ވިދާޅުވަނީ ތިމަން މިހިރީ ހެނދުނު ވީއިރުގަ، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم، މިފަދައިން ދުޢާކޮށްގެންނޭ ތިމަންނައަކަށް އެއްވެސް ގެއްލުމެއް ނުލިބޭނެ. ބަލާލިއިރުގަ ތެދެއް ޖެހިގެން ހުރި ގެ އަނދަނީ. އަޅުގަނޑުގެ ޕޮއިންޓަކީ އެ ދުޢާކޮށްގެން އެނޫނީ އެވަގުތު އެހެން ބުނެގެން ގެ ބަދަލުވި ވާހަކައެއް ނޫން، އަނދަ އަނދާ ހުރި ގެ އެހެން ގެ. މާނައަކީ އެ ޔަޤީންކަން އެ ބޭކަލެއްގެ އޮތޭ ތިމަންނަ މިހިރީ މިގޮތަށް ދުޢާ ކިޔާގެންކަން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަވަނީ އެއްވެސް އެއްޗަކުން ގެއްލުމެއް ނުލިބޭނެ. އެހެންވީމަ، އެ ޔަޤީންކަން އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަން ޖެހޭނެ ރައްކާތެރިކަން ލިބިގެން. އަނެއްފަހަރެއްގަ މި ދިމާވާ ކަމަކީ ހަމަ އެ ބޭކަލަކަށް ތަނަކުން ވެއްޓި ފައި ބިންދާގެން ދިޔައީ. ސުވާލު ކުރެވުނީ، ފައި ބިންދާގެން ގޮއްސެއް ނުހޭ ތިއޮތީ. މިފަހަރު ވިދާޅުވި ތިމަންނަ އަސްލުގަ ހަނދާން ނެތިގެން މިއަދު އެ ދުޢާއެއް ނުކުރަމޭ. އެކަމަކީ ދުޢާ ނުކުރާ ކޮންމެ ފަހަރަކު އެހެން ކަމެއް ދިމާވާނެކޭ ނޫން. އެހެންނަމަވެސް، މީ މުހިއްމު ކަމެކޭ އެ އިޢުތިޤާދާ އެކުގަ މިކަން ކުރަމުން ދިޔުން. ދެން އަޅުގަނޑު ވިސްނަން ޖެހޭ އެހެން ކަމެއް އެބަ. ކީކޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، لا يضره بشيء. އޭނަ އެއްވެސް އެއްޗަކުން ގެއްލުމެއް ނުލިބޭނެ. ކަމެއް ދިމާވެދާނެ. ގެއްލުން ވުމަކީ މުޅިން އެހެން ކަމެއް. މިސާލަކަށް މީހަކަށް ބަލިމަޑުކަމެއް ވެސް މެދުވެރިވެދާނެ. މި ޒަމާނަށް ބުނަންޏާ މިސާލަކަށް މި ކޮރޯނާ ކޮވިޑް ވެސް ޖެހިދާނެ މީހަކަށް. އެނޫން ކަމެއް ވެސް ދިމާވެދާނެ. ގޭގަ އަލިފާން ވެސް ރޯވެދާނެ. އެހެން ކަމެއް ހިނގާފަ. އެކަމަކު ގެއްލުމުގެ މާނާގަ ހިމެނޭ ގެއްލުމެއް ނުވާނެ މި ޔަޤީންކަމާއެކު ދުޢާކޮށްގެން ހުންނަ މީހާ. ކީއްވެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، عجبا لأمر المؤمن، މުއުމިން އަޅާގެ ކަންތަކާމެދު ޢަޖާބު އަންތަރީސްވާ. إن أمره كله له خير. އޭނަ ކޮންމެ ކަމަކީ ހެޔޮ ކަމެކޭ. ކޮން ގެއްލުމެއްތޯ ދެން ވާނީ؟ ކީއްވެގެން އެއީ؟ އޭނައަށް އުފާވާ ކަހަލަ ކަމެއް. إذا أصابه سراء، އޭނައަށް އުފާވާ ހިތްހަމަޖެހޭ ކަހަލަ ކަމެއް ދިމާވެއްޖެ. ކޮންމެއަކަސް ބޭނުންވާ އުފާވާ ކަމެއް ދިމާވެއްޖެ. شكر فكان خيرا له. އޭނަ ޝުކުރުވެރިވޭ. އޭނައަށް އެއީ ހެޔޮ ކަމެކޭ. ދެން އޭނަ إذا أصابه ضراء، އޭނައަށް ގެއްލުން ހުރި ކަމެއް މެދުވެރިވެއްޖެ ކަމަށްވާނަމަ، صبر، ކެތްތެރިވޭ، فكان خيرا له. ޙަދީޘް ނިންމަވާލަމުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، އޭނަ އެކަން ވެސް ވަނީ ހެޔޮ ކަމަކަށް ކެތްތެރިވީމަ. ޙަދީޘް ކުރައްވަނީ މުއުމިނަކަށް މެނުވީ މިފަދައިން ނުވޭ. އަނެއް މުއުމިނެއްގެ ޙަޔާތުގަ ދިމަލެއް ނުވާނެ އެއްވެސް ކަމެއް ގެއްލުން ވާނެ. ކޮންމެ ކަމަކީ ވެސް އޭނައިގެ ފަހަތުގަ ހެވެއް އޮންނަ، ހެޔޮ ކަމެއް ލިބިއްޖެއްޔާ ޝުކުރުވެރިވާންވޭ، ގެއްލުމެއް ވެއްޖެއްޔާ، ދެރަކަމެއް ދިމާވެއްޖެއްޔާ އޭނަ ކެތްތެރިވާންވޭ. ހުރިހާ ކަމަކީ ވެސް އޭނަ ފައިދާ ހުރި ރަނގަޅު ހުރި ކަންކަން. ކޮބާތޯ ކިހާ ބޮޑު ކަމެއްތޯ މި އަޅުގަނޑުމެން މިސާލަކަށް، بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. މިފަދައިން ދުޢާކޮށްލުން ހެނދުނުގެ ޛިކުރުގެ ތެރޭގަ ތިން ފަހަރު އަދި ހަވީރު ޛިކުރު ތެރޭގަ ތިން ފަހަރު. ބޮޑު ކަމެއްތޯ މިސާލަށް؟ މި ވާނެތޯ މާސްކު އަޅައިގެން އުޅުން ވަރުގެ ކަމަކަށް މިސާލަކަށް؟ އަޅުގަނޑު މި ދަންނަވަނީ ސަބަބުތަކުގަ ނުހިފާ ވާހަކައެއް ނޫން. އެކަމަކު އެއާ އެކު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ރޫޙާނިއްޔަތު އިތުރުކޮށް، އީމާންތެރިކަން އިތުރުކޮށް، ﷲއާ އެއްގޮތް ގުޅުން، ﷲއާ އެއްގޮތް ޔަގީންކަން އިތުރުކުރަން. އޭރުން އެ އަޅުގަނޑުމެންނަށް ދުނިޔަވީ ޙަޔާތުގަ ދިމާވާ ކަމަކުން އަދި މުޞީބާތެއް ކަމެއް ދިމާވިޔަސް، އަޅުގަނޑުމެންނަށް އެކަމުން ލިބޭ ގެއްލުން ކުޑަވެ، އަޅުގަނޑުމެންނަށް ހިތަށް އަޅާ ވޭ. މިސާލަކަށް ބައްލަވާ އިނގޭތޯ. ﷲއާ ގުޅުން ކުޑަވީމަ، މިސާލަކަށް މީހަކު މި ހަމަ ކޮވިޑަށް މި ކުރިމަތިލީ، އޭނަ ބަލިމަޑުކަން ޖެހުނީ. އެ ޙާލަތުގަ އޭނަ އެ ބަލި ދެކިގަންނަ ބިރަކުން އޭނަ މި ނަފްސާނީ ގޮތުން ބަލިވެ، އޭނައަށް ﷲއާ މެދުގަ ޔަގީންކަން ކުޑަވެ، ދުޢާތަކުން އޭނަ ދުރުހެލިވެފަ، ހަމައެކަނި އަސްބާބުތަކުގެ ސަބަބުތަކުގަ ހިފައިގެން އޭނަ އުޅެން ދިމާކޮށްފިއްޔާ، އޭނަ ވަރަށް ބޮޑަށް މާޔޫސްވެ މީހާ ހަލާކުގެ ތެރެއަށް ހިނގައިދާނެ. އެ ވާހަކައަކީ ބަލީގަ މަރުވުމުގެ ކުރިން އޭނަ މަރުވެސް ވެދާނެ. އެހާވަރަށް އޭނަ މި ހިތަށް ނުތަނަވަސްކަން ވެރިވެދާނެ. އެކަމަ އެއާ ޚިލާފަށް ތިމަންނަ މިހިރީ ހެނދުނުގެ ޛިކުރު ކޮށްގެން ކަމުގެ ޔަގީންކަން އޭނައަށް އޮންނާނެ. އެހެންވެއްޖެ އޭނަ ގެއްލުން ނުވާނެ ކަމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ. ހަމަ އެގޮތަށް މުޢައްވިޛަތައިން، ވާހަކައަކީ ފަލަޤް ނާސް ދެ ސޫރަ. އެއާއެކު އިޚްލާޞް ސޫރަ. މި ހެނދުނުގެ ޛިކުރުގެ ތެރޭގަ، ހަވީރުގެ ޛިކުރުގެ ތެރޭ ކިޔުމަށް އައިސްފަ އެބަ ކޮންމެ ސޫރަތެއް ތިން ފަހަރު. ކޮންމެ ފަރުޟު ނަމާދެއްގެ ފަހު ކިޔުމަށް އައިސްފަ އެބަ މިން ކޮންމެ ސޫރަތެއް. ޙަދީޘްގައި އައިސްފަ އެބަވޭ، އޭނަ ހެނދުނު ޚާއްޞަކޮށް މުޢައްވިޛަތައިން ކިޔައިފި ކަމަށްވާނަމަ، އޭނަޔަށް ތިން ފަހަރު ކިޔައިފި ކަމަށްވާނަމަ، كفتاه، އޭނަޔަށް ފުދިގެންވޭ. ކޮންމެ ކަމަކުން. މާނައަކީ އޭނައަކަށް އެދުވަހަކު ނުލިބޭ، ކުރިމައްޗެއް ނުވާނެ، ނުފުދޭނެ ކަމެއް. އޭނަ އެދުވަހު ގެއްލުމެއް ނުވާނެ. ހަމަ އެގޮތަށް ބައްލަވާ އިނގޭތޯ. މި ދެ ސޫރަތަކީ ކިތައް އާޔަތްތޯ؟ އެންމެ 11 އާޔަތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހު އެންމެ ލޯބިވޮޑިގަންނަވާ ނަބިއްޔާޔަށް އެއިލާހު ބާވާލެއްވި. ކީއްވެ؟ އެކަލޭގެފާނަށް ސިހުރުގެ އާލާސްކަންފުޅާ ކުރިމަތިވީމަ. މި 11 އާޔަތް. މި އަޅުގަނޑުމެން ދަންނަ އެންމެ ކުރުކުރު، އެންމެ ފަސޭހައިން، އެންމެ އަވަހަށް ދަސްކުރޭ ކީރިތި ޤުރުއާނުގެ އެންމެ ފަހުން އޮންނަ ދެ ސޫރަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ލޯބިވޮޑިގަންނަވާ އަޅަށް، އެ އަޅާ ސިހުރުގެ ބަލިމަޑުކަމުން ސަލާމަތް ކުރުމަށްޓަކާ ދެއްވަވާނީ އެންމެ އަގުބޮޑު ހަދިޔާ. އަޅުގަނޑުމެން ތެރެއިން ވަރަށް ގިނަ ބޭފުޅުން ސުވާލު ކުރަން، ޝޭހު ނެތް ހެއްޔޭ މިވެނި ކަމަކަށް ކުރާނެ ކިޔާނެ؟ މިއަށްވުރެ މޮޅު އެއްޗެއް. މިއަށްވުރެ މޮޅު އެއްޗެއް. ހަގީގަތަކީ އަޅުގަނޑުމެން ބަލައިގަންނަންވީ މި ކަލާމުﷲ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާމްފުޅު. އެއަށްވުރެ މާތް، އެއަށްވުރެ ވަރުގަދަ އެއްޗެއް ނޯންނަ. އަނެއްކޮޅުން ސޫރަތެއް ދިގުވެގެންނެއް، ކިޔަވާ އެއްޗެއް ގިނަވެގެންނެއް ނޫން މީގަ މުހިއްމު ކަމަކީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކަށް ޚާއްޞަ ކުރައްވާފަވާ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދެ ސޫރަ އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވުމަށް ފަހު ރައްކާތެރިކަމަށް އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވަނީ މި ދެ ސޫރަ. އަދި އެހެން ބޭކަލުން އުނގަންނައިދެއްވަނީސް މި ދެ ސޫރަ. ޚާއްޞަކޮށް ޙަސަނުގެފާނާ ޙުސައިނުގެފާނު ކާފަ ދެ ދަރިކަލުންނަށް ރައްކާތެރިކަމަށްވެސް އެންމެ ފަހުން އެކަލޭގެފާނު ވިދާޅުވަމުން ގެންދަވަނީ މި ދެ ސޫރަ. އެހެންވީމަ، މި އަޅުގަނޑުމެން އެންމެން ޅައިރުއްސުރެ ދަސްކޮށްގެން ތިބޭ ސޫރަތްތަކެއް. މި ސޫރަތްތައް އަޅުގަނޑުމެން ކިޔަވައިގެން ރައްކާތެރިކަން ހޯދަމުން ދާންވީ. ހެނދުނު ގަޑީގަ އަޅުގަނޑުމެން ހެނދުނުގެ ޒިކުރުގެ ތެރޭގަ މި ދެ ސޫރަތް ކިޔަވާ، އިޚްލާޞް ސޫރަތް ކިޔަވައިފި ކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ހަވީރާ ހަމަ ރައްކާތެރިކަން ލިބިގެން އެބަދޭ. ހަވީރު އަޅުގަނޑުމެން ކިޔެވީމަ ފަތިސް ވަންދެން ނުވަތަ ހެނދުނު ވަންދެން ނުވަތަ ހެނދުނު ޒިކުރާ ހަމަ އަޅުގަނޑުމެން ރައްކާތެރިކަން އެބަ ލިބިގެންދޭ. މީވެސް އަޅުގަނޑުމެން ފަރުވާތެރިވެ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ މުހިއްމު ދާއިރާއެކޭ. ސަބަބަކީ ހަމަ ވަރަށް ސާފުކޮށް އިނގޭތޯ. ވެކްސިން ޑޯޒް އެކެއް ޖެހިއްޖެ. ފުލުން އަޅުގަނޑުމެން ދެވަނަ ޑޯޒެއް ޖަހަންޖެހޭ. މިހާރު މި އަޑުގަދަވަނީ ތިންވަނަ ޑޯޒެއް މަޖުބޫރުވި ވާހަކަ. މާނައަކީ ބޫސްޓާއެއް ނުޖަހައެއް ނެތޭ ވާހަކަ. ޖަހައިގެން ނިކުންނައިރުވެސް އޭނަ ޕޮޒިޓިވް. ހަފްތާއެއް ފަހުން ވެސް ޕޮޒިޓިވް، މަސްދުވަސް ފަހުން ވެސް ޕޮޒިޓިވް. ޕޮޒިޓިވްވެސް ވަނީ، މަރުވެސް ވަނީ، ހުރިހާ ކަމެއް ވަނީ. އަޅުގަނޑުމެންނަކަށް އަދިއެއް ނުފެނޭ މި ޖަހާ ވެކްސިންތަކުން ރައްކާތެރިކަމެއް ސާފު ގޮތެއްގެ. އަނެއް ބިރުވެރިކަމަކުން މި ދުނިޔެ އަރައެއް ނުގަނެވުނު. ސަބަބަކީ ތަޖުރިބާ ކުރެވިފައިވާ އެއްޗެއް ވެސް ނޫން. ހަގީގަތުގަ ރަނގަޅު ވަގުތު ލިބިގެންނެއް، މުއްދަތު ލިބިގެންނެއް. އެހެންވީމަ، މިން ވަސީލަތްތައް އަޅުގަނޑުމެން ހިފިޔަސް، ހިފާ އިރުވެސް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، މި ތަކެއްޗަކީ ހަމައެކަނި ސަބަބުތަކެއް ކަމަށް، އަޅުގަނޑުމެންނަށް މި ފެންނަން ހުރި ސަބަބުތަކަކީ އެހާ ވަރުގަދަ ސަބަބުތަކެއް ވެސް ނޫން ކަމަށް. އެކަމަކު، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، أَمَّن يُجِيبُ الْمُضْطَرَّ إِذَا دَعَاهُ وَيَكْشِفُ السُّوءَ. ކޮން ފަރާތެއް އެއީ ހާލުގަ ޖެހި، މުސީބާތުގަ ޖެހި، ކަންބޮޑުވީމާ، ގޮތް ހުސްވީމާ ދަންނަވަން ޖެހޭ ފަރާތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އޭރުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ކިބައިން ނުބަޔާ ގޯހާ ދެރަ ފިއްލަވާނެ. އެއަށްފަހު އަންގަނީ ކީއްތޯ؟ أَإِلَٰهٌ مَعَ اللَّهِ. ﷲ އާއެކު އެހެން ފަރާތެއް ވަނީ ހެއްޔޭ؟ އެހެން އަޅުގަނޑުމެން އެބަ ޖެހޭ މާއްދީ މި ސަބަބުތައް އެއީ އަޅުގަނޑުމެން ފަހަރެއްގަ އަޅުގަނޑުމެން އެޔަށް އިޢުތިމާދުވާ ވަރަކުން ނުވަތަ އެއާމެދު އަޅުގަނޑުމެން ބަރޯސާވާ ވަރަކުން އަޅުގަނޑުމެންގެ އީމާންތެރިކަން ގެއްލިގެން ދާ ވަރަށްވެސް، ﷲ އާ މެދުގަ އަޅުގަނޑުމެން އޮންނަ ޔަގީންކަން ގެއްލިގެން ދާ ވަރަށް އަޅުގަނޑުމެންނަށް އެއްޗެއްސަށް އެބަ ބަރޯސާވެވޭ. އެކަން އަޅުގަނޑުމެން ދޫކޮށްލާފަ އަޅުގަނޑުމެން އެބަ ޖެހޭ އެވަރަށް އެތަކެއްޗަށް ބަރޯސާވުމުގެ ބަދަލުގަ މިއިން ކޮންމެ އެއްޗަކުންވެސް މަންފާ ކުރާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މަންފާ ލެއްވެވީމަ ކަމަށް. އޭދީ އަޅުގަނޑުމެން ހަމަ ތައުޙީދުގެ ތެރޭގަ، ޢަޤީދާގެ ތެރޭގަ އަޅުގަނޑުމެން ހިފަހައްޓަން ޖެހޭ މިންގަނޑެއް އެއީ. އެއަށްފަހު އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރޯސާވުމުގެ މައްޗަށް އަޅުގަނޑުމެން އަބަދުވެސް ހަނދާން ކުރަން ޖެހޭ. އޭރުން އަޅުގަނޑުމެންނާ ﷲ އާ ދެމެދުގަ ގުޅުން ކެނޑިގެން ނުގޮސް ހުރެ، ދުނިޔެވީ ގޮތުން އަދި ބައްޔެއް ޖެހުނަސް، މުސީބާތެއް ޖެހުނަސް، ގެއްލުމެއް ވިޔަސް، މިން ކޮންމެ ކަމެއް ދިމާވިޔަސް، އަޅުގަނޑުމެންނަށް އެކަމަކުން އަރައިގަތުމުގެ ފުރުސަތު ލިބިގެންދާނެ. އެންމެ ބޮޑުވަރަކަށްވެސް މި ދުނިޔޭގެ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ދިމާވާ ކަންތަކުން ވާނީ މަރުތައް. ރުހެވިގެންވާ އަޅެއް ގޮތުގަ ހުރެ މީހާ މަރުވެގެން ހިނގައްޖެއްޔާ، އަނެއްކާސް އޭނަ ރައްކާތެރިކަން ލިބުނީ، ސަލާމަތްތެރިކަން ލިބުނީ. އަޅުގަނޑަށް އެނގޭ މި ސުވާލެއް ކުރައްވަން ތިއުޅުނީ. އެހެންނަމަވެސް އަދި އެއްވާ ކަމަށް ދަންނަވާލާފަ އިނގޭތޯ. އާޔަތުލް ކުރުސި. އެންމެ ޅައިރުއްސުރެ ދަސްކުރާ އާޔަތެއް. ސުންނަތުން އަޅުގަނޑުމެންނަށް ފެނޭ ރެޔާދުވާލު އަށް ފަހަރު މި އާޔަތް ތަކުރާރު ކުރުމަށް. އޭގެ ތެރެއިން އެއް ވަގުތަކީ ނުވަތަ އެއް ވަގުތަކީ ނުވަތަ ފަސް ވަގުތަކީ ކޮންމެ ފަރުޟު ނަމާދެއްގެ ފަހުގަ. ކީކޭ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ؟ އަޅުގަނޑު ދެންމެ ދަންނަވާލި ވާހަކައަށް ބާރު ދިނުމުގެ ގޮތުން އިނގޭތޯ. ޙަދީޘް ކުރަނީ ކޮންމެ މީހަކު ފަރުޟު ފަސް ނަމާދަށް ފަހުގަ، من قرأ آية الكرسي دبر كل صلاة. ފަރުޟު ކޮންމެ ނަމާދެއްގެ ފަހުގަ އާޔަތުލް ކުރުސި ކިޔަވާ ކަމަށްވާނަމަ، އޭނާ ސުވަރުގެއަށް ވަނުމާ އޭނާ ދެމެދުގަ ވަނީ ހަމައެކަނި މަރުވުމޭ. ކޮންމެ ކަމެއް އޭނަ ދިމާވިޔަސް، އޭނަ މަރުވުމަށްފަހު އޭނަގެ މަޤާމަކީ ސުވަރުގެ. އެއީތާ ހަގީގީ ރައްކާތެރިކަމަކީ. ޝޭޚް، ވަރަށް ގިނަ ވާހަކަތަކެއް ހަމަ މި ރައްކާތެރިކަމުގެ މަގުގަ ދެއްކިދާނެ ކަންނޭނގެ. ދެން ތި ވިދާޅުވި ފަދައިން އަޅުގަނޑު ހަމަ ޝޭޚުގެ ވާހަކައިން ދޭހަވީ މިއަދު އަޅުގަނޑުމެންނަށް ﷲ އަށް ބަރޯސާ މި ވާންޖެހޭ މިންވަރަކަށް ބަރޯސާއެއް ނުވެ ވެވޭ. އެއަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް މާއްދިއްޔަތަށް ބަރޯސާ ވެވެމުންނޭ މި ދަނީ. އެހެންނޫންތޯ؟ ދެން އަނެއް މުސްލިމުން ވީމަ އަޅުގަނޑުމެން އިޢުތިޤާދުގަ އިންނަން ޖެހޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާފި ކަމެއް ނޫނީ ނުވެ ވާނެ ކަމަށް، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮށްދެއްވާފި ކަމެއް ނޫނިއްޔާ ނުވެސް ކުރެވޭނެ ކަމަށް، އަދި ދެއްވާފި އެއްޗެއް މަނާ ކުރެވޭނެ ފަރާތެއް ނާންނާނެ ކަން ދެއްތޯ؟ އެހެންވީމަ އަނެއް މި މައުޟޫޢަކީ ވަރަށް ބޮޑު މައުޟޫޢެއްވީމަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ވާހަކަ ދެއްކޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ވަގުތު މިވަގުތު ހަމަ ހަމަވާތީ މި ޖެހެނީ ވަކިވެލަން. އަނެއް އިރާދަކުރެއްވިޔާ އެހެން ދުވަހެއްގަ އެހެން ޕްރޮގްރާމެއްގަ އަޅުގަނޑު އަނެއްކާވެސް ބައްދަލުކޮށްލުމުގެ އުންމީދުގަ އިނގޭތޯ ޝޭޚް. އަޅުގަނޑުމެންނާއެއްކޮށް ތި ހޭދަކޮށްލި ވަގުތުކޮޅަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ ހާލުގަ. އަދި މި މިރޭގެ ޕްރޮގްރާމް ވެސް އަޅުގަނޑު މިހިސާބުން ނިންމާލާނީ. ނިންމާލާ ވަކިވެލާނީ އަނެއްކާވެސް އެހެން ރެޔަކުން. މިއަށްވުރެ އަނެއްކާވެސް ހަމަ އިންޓްރެސްޓް އެހެން މުހިއްމު މައުޟޫޢަކާއެކު ބައްދަލުކުރުމުގެ އުންމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.